আসসালামু আলাইকুম। আজকে কিতা বানাইমু, তাই তুমরার সাথে শেয়ার দিলাম, আশা করি তুমরার ভালা লাগবো। সাধারণভাবে একটা ম্যাঙ্গো, একটা ম্যাঙ্গো নায়, দুইটা ম্যাঙ্গো দিয়া স্মুদি বানাইমু। আসলে সুগারও দিলাম না, আইসও দিলাম না। দুইটা আম কাটিয়া নিলাম, দুরো ছুলাইয়া নিলাম, তারপরে ছোটো ছোটো করিয়া কাটিয়া রাখলাম। এখন কিতা করি, ছোটো একটা ব্লেন্ডারর মাঝে ঢুকিয়া নিমু। আর কইবায় তুমরা, মজা অইছে নি? আনা চিনিয়ে, আনা আইসে স্মুদি। আসলে মজা অইছে, খাওয়ার পরে তুমরার সাথে শেয়ার দিলাম। এখন একটা ছোটো ব্লেন্ডারর মাঝে ঢুকিয়া নিলাম, তারপরে ব্লেন্ড করমু। দুধ দিয়াও অনেক ভালা লাগে ম্যাঙ্গো লাচ্ছি লাখান। আসলে তুমরারে আমি কেনে দেখাইলাম না, আমি ম্যাঙ্গো লাচ্ছি বানাইয়া খাইছি, পরে দুধ দিছলাম, ইগুলা শেয়ার করি নাই। তুমরা তো খাও সবে, সুন্দর সুন্দর রেসিপি বানাও, আমি চিনি না, তাই অউলাউ বানাইলাম, তুমরার লগে দেখবায়। ডুল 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 করিয়া ব্লেন্ডারর মাঝে হারাইয়া ঘুটি লিলাম। আর কিতা কররায় আমার দেশর ভাই বইন অকল, আমার নাতি নাতিন অকল, ওই নাতিন। আজকে রান্না করমু ডাইল কারি। ডেগেরি ভিতরে ডাইলে চাউলে উতরাইলে গোসই, সেই উতরানি মরে উতরাইলে শাম পিরিতি আমার অন্তরে। আসলে সত্যি অসাধারণ একটা ম্যাঙ্গো স্মুদি অইছে। আইসর টুকরা দিলে আরও মজা অইলো নে, ঠান্ডা ঠান্ডা লাগলো নে। অবশ্যই ঠান্ডা আছলো, ফ্রিজো রাখি দিছলাম বানাইয়া, তারপরে গ্লাসর মাঝে লইয়া তুমরার সাথে শেয়ার দিলাম। সবগুলা দেখাইলে ভিডিও অনেক লম্বা অইযায়। আর তো রঙ্গিলায় ভালা করি মাততো পারে না, বেগার বেগার করে সমান মাতরে। তো কইবায় তুমরা কিলা লাগলো, আর মাঝে মাঝে বানাইয়াও খাইবায়। এখন আমি একটা কড়াই বই দেই চুলার মাঝে, দিমু কিছু তেল, তারপরে কয়টা শুকনা মরিচ ভাজিয়া নেই। কিতা লাগি ভাজরাম, সেই ডেগেরি ভিতরে ডাইলে চাউলে উতরাইলে গোসই। আজকে একটা ডাইল রান্না করমু, বুনা ডাইলর মতো। জানে কর এইভাবে ডাইল রান্না করি খাইতাম। এখন ডাইল ভিজাইয়া ধইয়া রাখছিলাম একটা বাউলর মাঝে, শুকনা মরিচ গুঁড়া তুলিয়া নিমু। আর তারপরে রসুন কুচি, পিয়াজ কাটিয়া রাখছি। সমান তেলর মাঝে দিয়া দিমু। তেল তো আর গরমও আছে। রসুন দিলাম, রসুন লাল অইবো, তেজপাতা দিলাম। যে মোটা একটা, এটা কিতা, তুলাম্পা, পাও মানতনে। যে মোটা গান্ডা মারা। এখন দিয়া দিলাম পিয়াজ। পিয়াজ, রসুন কষিয়ে নিমু, তারপরে দিমু মশলা। আসলে মশলা সব কিছু দিমু না গিয়া, মরচর গুঁড়া দিমু। আজকে মন চাইছে মরচর গুঁড়া দিয়া ডাইল রান্না করি খাইতাম। কারি পাউডার দিছি একটুক, মরচর গুঁড়া একটুক, হলদির গুঁড়া একটুক। তারপরে মশলাটা কষিয়ে ডাইল এড করমু। এখনো লবণ দেই নাই। আর কারি পাউডার দিছিলাম, মরচর গুঁড়া দিছি থুড়া, হলদির গুঁড়া দিলাম, তুমরারে আর দেখাইছি না। আধা চামচ পরিমাণ সব কিছু দিয়া দিছিলাম। মরচর গুঁড়া আধা চামচ, কারি পাউডার আধা চামচ, হলদির গুঁড়া আধা চামচ তলে আরও কম, কারণ আমি হলদির গুঁড়া কম দেই। এখন আস্তে আস্তে কিতা করি, ভালা করি মশলা কষাই। যদি তুমরার ভালা লাগে এইভাবে বুনা ডাইল করিয়াও খাইবায়, সত্যি অসাধারণ অইছে। এখন আস্তে আস্তে ডাইল এড করি দিমু। ডাল, ডাল। গান কইলাম কিতা? ডেগেরি ভিতরে ডাইলে চাউলে উতরাইলে গো সই, সেই উতরানি মরে উতরাইলে। শাম পিরিতি আমার অন্তরে। ফাটাখান ফিসাইয়া, ফাটাখান বিছাইয়া, মরিচ ফিসাইলে গো সই, সেই ফিসানি মরে ফিসাইলে। শাম পিরিতি আমার অন্তরে। এখন গুড়িয়া রাখছিলাম, তারপরে আইয়া একটুক পানি দিলাম, পানি দিয়া আরবারও গুড়িয়া রাখিলিমু। ডাইলটা সিদ্ধ অউক। বক বক করি উতরার, এখনো ডাইল বালা করি ফুটছে না, সিদ্ধ অইছে না। আরবারও গুড়িয়া রাখিলিমু, দেখাইলাম তুমরার সাথে। কইবায় মতিন তুমরা কিলা অইছে, নাইলে তো আমার মনো দুঃখ আইবো। যে দুঃখ মোর মনে বন্দে তাহা জানে, যে দুঃখ মোর মনে বন্দে তাহা জানে। এগো আপন বন্দে দিছে দুঃখ মন বেজি পাষাণে। এগো আপন বন্দে দিছে দুঃখ মন বেজি পাষাণে। বন্দে তাহা জানে। নয়ন নিছে রূপ বানে, মন নিছে তার গানে। কুল ছেড়ে কলঙ্কি হইলাম, যৌবন দিছি দানে। কুল ছেড়ে কলঙ্কি হইলাম, যৌবন দিছি দানে। বন্দে তাহা জানে, যে দুঃখ মোর মনে, বন্দে তাহা জানে। বালা করি ডাইল এখন সিদ্ধ অইগেছে, ফুটিয়া গেছে। মরিচ এড করলাম, পানি দিলাম আমার পরিমাণ মতো। লবণ দিতাম ভুলি গেলাম, কিতা করমু? এন্ডেদি দিয়া দিমু লবণ, তুমরারে দেখাইমু। যদি বালা লাগে তুমরা অউলা রাইন্দা খাইও। আর ধন্যবাদ জানাই সবাইরে, যারা যারা আমার ভিডিওটা দেখরায়, আমার পাশে আছো। অবশ্যই তুমরা পাশে থাকবায়। তুমরা যদি পাশে থাকো, সাথী হইয়া সাথে থাকো, এগিয়ে যাইতে কি আর আমার কষ্ট হবে? সবার গেছে অনুরোধ রইল, লাইক দিয়া ভিডিওটা দেখবায়। যারা যারা ভালোবেসে আমার ভিডিওটা শেয়ার কররায়, অন্তর তনে অনেক দোয়া, অনেক ভালোবাসা। যারা যারা আমারে বন্ধু বানাইছো না, আশা করি বালা লাগলে দয়া করি বন্ধু বানাইয়া নিবায়। লবণ দেওয়ার কথা ভুলিয়া গেলাম, এখন লবণ দিলাম, দিয়া একটু লাড়াচাড়া করিয়া চুলার গ্যাসটা অফ করিলিমু আস্তে আস্তে। তো কইবায় সোনা পাখি অকল, নাতি নাতিন অকল, কিলা লাগলো তুমরার গেছে ডাইল রান্নাটা? আর রান্না করি খাইবায়। আসসালামু আলাইকুম।